कौआ काटे कल कौआ से डरियो मैं मर के चली जाऊंगी तो देखते रहियो मैं मर के এরকম করে আসতে তাহলে জিনিসটা কি সবাই মিলে একসঙ্গে করলে আমাদের ভালো হয় না আমি যাচ্ছি সবাই একটু দাঁড়াবো প্রথম আছে আমার সঙ্গে দাঁড়াও সবাই এরকম করে झूठ बोले कौआ काटे कल कौआ से डरी এ সময় হাতটা কাজ করলে ভালো হয় হাত দুটো পিছনে कल कौआ से डरियो मैं मर के चली जाऊंगी तू देखते रहियो मैं আচ্ছা রেডি 1 2 3 জিনিসটা তো গান হয়ে গেছে আর বসি সবাই দাও এরকম করে দাও একসঙ্গে দিবে रेडी 1 2 3 1 2 3 झूठ बोले कौआ काटे कल कौआ से डरियो मैं मर के चली जाऊंगी तू देखते रहियो मैं मर के चली